టీచర్ డిస్కషన్ని సులభతరం చేయాల్సిన అవసరం ఉంది. ద టీచర్ నీడ్స్ టు ఫెసిలిటేట్ ద డిస్కషన్. వెరీ గుడ్. డిస్కషన్ని సులభతరం చేయాల్సిన అవసరం టీచర్కి లేదు. ద టీచర్ డజంట్ నీడ్ టు ఫెసిలిటేట్ ద డిస్కషన్. వెరీ గుడ్. టీచర్కి డిస్కషన్ని సులభతరం చేయాల్సిన అవసరం ఉందా? డస్ ద టీచర్ నీడ్ టు ఫెసిలిటేట్ ద డిస్కషన్? వెరీ గుడ్. అవసరం లేదా? Doesn't the teacher need to facilitate the discussion? ఎందుకు టీచర్ కి ఆ డిస్కషన్ ని సులభతరం చేయాల్సిన అవసరం ఉంది? Why does the teacher need to facilitate the discussion? ఎలా సులభతరం చేయాల్సిన అవసరం ఉంది? How does the teacher needs to how does the teacher need to facilitate the discussion? Very good. Okay, now next question. Magician కాగితాన్ని పక్షిలా మారుస్తాడు. The magician will transform. Say, the magician will transform the paper into a bird. The magician will transforms. Will trans? Form. Come again. Future గురించి చెప్తున్నాను. ఓకేనా? అడుగుతున్నాను. ఓకేనా? Magician కాగితాన్ని పక్షిలా మారుస్తాడు. The magician will transform the paper into a bird. మార్చడు. The magician won't transform the paper into a bird. Marustada. Will the magician transform the paper into a bird? Marchada. Won't the magician transform the paper into a bird? Yala marustadu. How will the magician transform the paper into a bird? Enduku marustadu. Why will the magician transform the paper into a bird? Very good. Ippudu present lo. Okay. Magician ఎప్పుడు అన్నమాట. ఓకేనా? మెజిషియన్ కాగితాన్ని పక్షిలా మారుస్తాడు. ద మెజిషియన్ ట్రాన్స్ఫార్మ్ ద పేపర్ ఇంటూ ఎ బర్డ్. ట్రాన్స్ఫార్మ్స్ ద పేపర్ ఇంటూ ఎ బర్డ్. మళ్ళీ. ద మెజిషియన్ ట్రాన్స్ఫార్మ్స్ ద పేపర్ ఇంటూ ఎ బర్డ్. మెజిషియన్ కాగితాన్ని పక్షిలా మార్చడు. ద మెజిషియన్ doesn't transform the paper into a bird. Very good. Maristada kaagitanni pakshila magician. Does the magician transform the paper into a bird? Marchada. Doesn't the magician transform the paper into a bird? Ela maristadu. How does the magician transform the paper into a bird? Okay, eppudu maristadu. When does the magician transform the paper into a bird? Magician kaagitanni pakshila marchadu. The magician transformed the paper into a bird. Marchaledu. The magician didn't transform the paper into a bird. ఎప్పుడు మార్చాడు? When did the magician transform the paper into a bird? ఎలా మార్చాడు? How did the magician transform the paper into a bird? ఫ్యూచర్ లో మారుస్తాడా? Will the magician transform the paper into a bird? అసలు మెజీషియన్ కి పేపర్ ని పక్షిలా మార్చాల్సిన అవసరం ఉందా? Does the magician need to transform the paper into a bird? అవసరం లేదా? Doesn't the magician need to transform the paper into a bird? Enduku avasaram undi? Why does the magician need to transform the paper into a bird? Very good. Okay. Next question. Okay na? Okay. Solar panels intiki vidyut ni utpatti chestayi. The solar panels generate electricity for the house. Vidyut ni intiki utpatti cheyavu. The solar panels do not generate the electricity for the house. Okay. Solar panels intiki vidyut ni utpatti chestaya? Do the solar panels generate the electricity for the house? Ela utpatti chestayi? How do the solar panels generate electricity for the house? Enduku utpatti chestayi? Why do the solar panels generate electricity for the house? Nenu oka student ni. I'm a student. నేను చాలా బాగా ఆన్సర్ చేశాను. ఆన్సర్డ్ వెరీ వెల్. ఐ ఆన్సర్డ్ వెరీ వెల్. వెరీ గుడ్. ఓకే. ఎదా థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ మ్యామ్. మేడం, ఆర్ యూ రెడీ? ఎస్ మ్యామ్. ఓకే, మ్యామ్ ఆస్క్ యూ క్వశ్చన్స్. ఓకే. సో ఓకే, స్లోగా అడుగుతాను, అంతే స్లోగా చెప్పండి. ఓకేనా? టెన్షన్ పడద్దు. ఓకేనా? ఎస్. ఈ విషయాన్ని సాగదీయకు. డోంట్ ఎలంగేట్ ది మ్యాటర్. ఓకే. ఈ విషయాన్ని సాగది. ఎలంగేట్ ది మ్యాటర్. ఓకే. మీరు విషయాన్ని సాగదీస్తారా? డూ యూ ఎలంగేట్ ది మ్యాటర్. సాగదీయరా? డోంట్ యూ ఎలంగేట్ ది మ్యాటర్. ఎందుకు సాగదీస్తారు? వై డూ యూ ఎలంగేట్ ది మ్యాటర్. ఎందుకు సాగదీయరు?
వై డోంట్ యూ ఎలాంగేట్ ది మ్యాటర్ వెరీ గుడ్ అతను విషయాన్ని సాగదీస్తాడు హీ ఎలాంగేట్స్ ద మ్యాటర్ అతను విషయాన్ని సాగదీయడు హీ డజంట్ ఎలాంగేట్ ద మ్యాటర్ అతను విషయాన్ని సాగదీస్తాడా డస్ హీ ఎలాంగేట్ ద మ్యాటర్ సాగదీయడా డజంట్ హీ ఎలాంగేట్ ద మ్యాటర్ ఎందుకు సాగదీస్తాడు వై డస్ హీ ఎలాంగేట్ ద మ్యాటర్ వెరీ గుడ్ నెక్స్ట్ క్వశ్చన్ ఇది మీ శక్తి సామర్థ్యాలకు మించినది ఇట్స్ బియాండ్ యువర్ కెపాసిటీ వెరీ గుడ్ ఇది మీ శక్తి సామర్థ్యాలకు మించినది కాదు ఇట్స్ నాట్ బియాండ్ యువర్ కెపాసిటీ ఓకే ఇది మీ శక్తి సామర్థ్యాలకు మించినదా ఇస్ ఇట్ బియాండ్ యువర్ కెపాసిటీ వెరీ గుడ్ నెక్స్ట్ క్వశ్చన్ నీకు నాకు పోలిక లేదు వి ఆర్ పోల్స్ అపార్ట్ ఈ రోజుల్లో అందరి దృష్టి ఆమె మీదనే ఉంది షీఈస్ ఇన్ ద లైమ్లైట్ ఇన్ దిస్ డేస్ షీఈస్ ఇన్ ద లైమ్లైట్ ఇన్ దిస్ డేస్ ఈ రోజుల్లో అందరి దృష్టి ఆమె మీద లేదు షీఈస్ నాట్ ఇన్ ద లైమ్ దిస్ డేస్ షీఈస్ నాట్ ఇన్ ద లైమ్లైట్ డేస్ వెరీ గుడ్ ఈ రోజుల్లో అందరి దృష్టి ఆమె మీదనే ఉందా ఈస్ షీ ఇన్ ద లైమ్లైట్ దిస్ ఇన్ దిస్ డేస్ అగైన్ కమ్ అగైన్ ఈస్ షీ ఇన్ ద లైమ్లైట్ దిస్ ఈస్ షీ ఇన్ ద లైమ్ మీరు కంగారు పడి మిస్టేక్స్ వస్తున్నాయి ఓకేనా కూల్ మళ్ళీ ఇంకొకసారి ఈ రోజుల్లో అందరి దృష్టి ఆమె మీదనే ఉందా ఈస్ షీ ఇన్ ద లైమ్లైట్ దిస్ డేస్ వెరీ గుడ్ ఆమె మీద ఈ రోజుల్లో అందరి దృష్టి లేదా ఇజంట్ షీఈస్ ఇన్ ద లైమ్లైట్ ఇజంట్ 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 చెప్పండి కరెక్ట్ ఇజంట్ ఇన్ ద లైమ్లైట్ మళ్ళీ ఇంకొకసారి అడుగుతానే ఈ రోజుల్లో అందరి దృష్టి ఆమె మీద లేదా ఇది ఏ క్వశ్చన్ మేడం ఒకసారి చెప్పండి ఈ రోజుల్లో అందరి దృష్టి ఆమె మీద లేదా లేదా అనేది ఫేవరబులా అన్ఫేవరబులా unfavorable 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 sentence ki is she vastunda isn't she vastunda isn't she vastunda okay ippudu meer cheppandi question ee rojullo andari drushti aame meeda leda isn't she in the limelight in this days very good ee rojullo enduku andari drushti aame meedane undi why is she in the limelight this days very good okay na next question meer gudachari you are a spy యు ఆర్ ఎ స్పై అని ఎండ్ చేయాలి ఓకేనా యు ఆర్ ఎ స్పై అని అంటే మనం అక్కడ ఎక్స్ప్రెషన్ ఎలా వస్తుంది అంటే ఆర్ యు ఎ స్పై అన్నట్టు వస్తుంది ఓకేనా యు ఆర్ ఎ స్పై నువ్వు ఒక చీటర్ అని అంటే యు ఆర్ ఎ చీటర్ అని అంటుంటామా లైక్ అలా మనకి రావాలి ఓకేనా మీరు గూఢచారి యు ఆర్ ఎ స్పై మళ్ళీ అలాగే అంటున్నారు యు ఆర్ ఎ స్పై మేడం యు ఆర్ ఎ స్పై యు ఆర్ ఎ స్పై ఎ స్పై ఎ స్పై ఓకేనా మళ్ళీ మీరు గూఢచారి You are a spy? A spy? Or hello? Yes, correct. You are correct. Then you land chain correct. You land chain. Question is correct. Okay, now we will correct that. You are a spy. You are a spy. Very good. That's it. Okay, now? You are not a spy. You are not a spy. Okay, cool. You are not a spy. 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 అతను గూఢచారి ఇస్ ఎ స్పై వెరీ గుడ్ అతను గూఢచారి కాదు ఇస్ నాట్ ఎ స్పై వెరీ గుడ్ మేడం మీరు గూఢచారా యు ఆర్ ఎ స్పై మళ్ళీను ఆర్ యు ఎ స్పై ఆర్ యు ఎ స్పై ఓకేనా ఇక్కడ చూడండి మనకి మనకి చూడండి డి టేబుల్ లో డిక్లారేటివ్ సెంటెన్స్ లోకి వచ్చినప్పుడు యు ఆర్ ఎ స్పై మీన్స్ అక్కడ మనం ఏం చెప్తున్నాం స్టేట్మెంట్ ని పాస్ చేస్తున్నాం నువ్వు గూఢచారివిరా అని చెప్తున్నాం కానీ ఇక్కడ నువ్వు గూఢచారివా అని క్వశ్చన్ చేస్తున్నాం ప్రశ్నించినప్పుడు ఏం రావాలి బి ఫార్మ్స్ విల్ టేక్ ద ఫస్ట్ ప్లేస్ అండ్ సబ్జెక్ట్ విల్ టేక్ ద సెకండ్ ప్లేస్ రైట్ మళ్ళీ ఇంకొకసారి చూడండి మీరు గూఢచారి అంటే యు ఆర్ ఎ స్పై మీరు గూఢచారా ఆర్ యు ఎ స్పై వెరీ గుడ్ మీరు గూఢచారి కాదా ఆర్ యు ఎ స్పై వెరీ గుడ్ మేడం మేడం యు ట్రైడ్ వెరీ వెల్ చాలా బాగా ట్రై చేశారు చాలా స్ట్రగుల్ అయిపోయారు కదా థ్యాంక్ యూ సో మచ్ మేడం నెక్స్ట్ హూ వాంట్స్ టు